캠가입니다. 오늘은 바로 유튜브 찍을 건데, 이거가 무슨 게임인지 잘 몰라요. 저는 그냥 친구놈이 추천한 거여서 한번 해보는 건데, 자, 여러분, 게임이 되게 알 것 같죠? 게임 진짜 알 것 같죠, 이거? 뭐야? 오, 탄지로! 야, 귀칼 주인공! 덤벼야! 덤벼, 죽었습니다. 탄지로 도끼질. 자, 제 목소리가 잘 들린다면은 구독과 좋아요를 눌러주세요. 헤헤. 오우야. 지금 카메라를 갖고 있는 상태라서 불편할 수도 있다는 점 양해 부탁드립니다. 자, 제 컴퓨터는 이렇게 생겼어요. 컴퓨터 화면에는 생겼습니다. 짠. 이게 캠가예요, 캠가. 자, 한번 이 친구를 따라가 봅시다. 이 녀석을 따라가면은 무언가를 줄 것 같... 여기 뽑기 같은 거 없나? 잠시만, 이런 게임에 뽑기가 있어야 될 텐데. 여러분들 그렇지 않아요? 여기 같은 게임에 무조건 있어야 된다. 참고로 이 친구는 유튜버입니다. 이제 막 시작한 유튜버인데, 호두 게이머라는 앤데요. 얘도 구독 부탁드리고 저도 구독 부탁드립니다. 자, 한번 그러면은 시작을 해봅시다. 자, 탄지로 일단 업그레이드 해주고, 사정거리 너무 짧고. 자, 나는 투표. 내려라. 뭐야? 야, 너는 왜 검이야? 내가 쎄할 거야. 자, 한번 그리고 이 여자도 한번 소환해 봅시다. 자, 가라 여자. 여자야, 뭐야, 이 범위 왜 이렇게 높아? 이 정도면은 웬만한 애들은 다 이기지 않을까? 야, 공격해! 야, 사정거리 닳잖아! 어이, 답답해. 안되겠다. 자, 일단 업그레이드 또. 자, 이제 내 3단이다. 자, 안돼, 탄지로 죽었어가 아니라. 뭐야, 얘. 야! 얘 12기열 아니야? 얘 무한열차 편에 단전하는 애 아닌가? 얘 뭐냐, 그거 죽인 애. 그렇죠, 여러분. 아마도 그럴 거예요. 얘 무한열차 아닌가? 무한열차라 그런지 겁나 세네. 지금 무슨 불수록 소리가 들리나요? 아무것도 아닙니다. 여러분들은 아무것도 몰라요. 아마도요. 이거 경험치인가? 플러스 8 이거 돈 모으는 기계야, 설마? 얘도 그럼 돈 모으는 거야, 지금? 돈 모으는 거면은
빨리빨리 돈을 모으게 해야지. 자, 그럼 모은 돈으로 이제 탄지로를 강화. 좋았어. 여러분들 저 천재죠? 그쵸, 저 천재 맞죠? 와, 150댐. 내가 엄청나게 진화를 시켜주지. 아, 좋았어. 이제 조금은 야, 뭐라도 좀 해봐. 이제 좀 뭐하네. 잘하네요. 잘해라. 잘해라. 야, 여기다가 할멈 소환하면은 사기잖아. 나도 이러고만 있을 수 없지. 야, 제니츠 있어? 아니, 호두 이 녀석은 제니츠까지 있잖아. 자, 그럼 한번 잠시 엄마가 부르니까 잠시만 멈출게요. 자, 여러분들 아무것도 아니에요. 야, 빨리 돈을 내놔. 뭐야, 끝났나? 아니네. 얘 만렙 찍어보자. 맥스 레벨. 뭐야, 여기 떠네. 닌자를 엄청 많이 소환해서 얘네를 하나씩 다 진화시켜주자. 하나는 1레벨. 300개의 코인이 모였군. 그럼 한 번 더 참. 자, 이제 근데 이게 뭐예요? 얘 어디서 봤던 것 같은데. 그건 모르겠고. 뭐야, 여기도 무한 여자야? 쌍이츠? 이야, 자. 야, 탄지로 생생유전 써봐. 도끼만 던지지 말고. 얘처럼 검을 써. X레벨. 자, 여러분들 잘 되고 있어요. 자, 한번 기다려봅시다. 돈을 모아 봅시다. 랄랄랄랄라. 그래, 얘도 이제 공격을 하거라. 맥스레벨, 예. 나 레벨 2 됐다! 왜 나 레벨 2 됐냐? 뭐야? 왜 나 2단 점프했어 방금? 자, 9, 8. 야, 웨이브 왜 이렇게 길어? 이거 너무 기니까 이번 회차만 하고 끝낼게요. 자, 이 게임 나중에 좀 더 오래 해봐야겠다. 야, 얘도 맥스 레벨 됐고. 맥스 레벨. 자, 공격해 닌자! 야, 얘 계속 힐하면서 공격하는 거 사기인데? 안돼, 얘 힐해. 힐해. 오케이. 검 얻었는디? 뭐야 이거? 데미지가 20 라운드.
탄지로 나와라. 맥스 레벨 탄지로 2마리다. 이대로 질 수 없다. 야, 닌자 얘는 회복을 너무 많이 하잖아. 얘 회복 사기야. 근데 문제는 상대도 회복을 하네? 아니구나. 그냥 HP가 겹친 거구나. 여러분들! 이거 웨브가 너무 긴데요? 이거는 무다무다 펀치야 뭐야. 엄청난 펀치군. 계속 연속으로 펀치를 날리는구만. 맥스 레벨 탄지로 3마리. 야, 닌자야, 너도 맥스 레벨. 야, 맥스 레벨 닌자 3마리. 여러분들, 야, 이거 무슨 기술 쓰는 거야? 얘. 다음 레벨이 대체 뭐야? 2500? 내가 충분히 내줄 수 있는데? 야, 얘 레벨업 해. 너는 제니츠 2340. 얘 3600? 할멈! 할멈은 뭐하는 거야? 얀, 내 돈 줬다. 아니, 레벨을 올려야지. 아니, 내가 더 올려줘야겠다. 자, 마지막 라운드네요. 어느 순간. 자, 탄지로. 가자, 탄지로. 아, 돈이 부족해. 다시 한번. 예, 나 네즈코 얻었다. 예, 오늘 영상 여기서 마치도록 하겠습니다. 재밌게 보셨다면 구독과 좋아요, 알람 설정 눌러주세요. 자, 그러면 모두 캔바!